안녕하세요, 룬스팁입니다. 미장 공사도 끝이 났고 드디어 마지막 단계 페인트 도장 작업만 남았죠? 먼저 페인트에 필요한 준비물을 알아볼까요? 페인트 준비물, 바인더, 퍼티, 프라이머, 페인트, 마스킹 테이프, 커버링 테이프, 붓, 롤러, 세라, 타포, 그리고 날씨 체크도 해주는 게 좋습니다. 페인트는 습도가 높은 날에 하는 것이 가장 좋습니다. 너무 춥거나 비가 온 날엔 페인트 칠을 미루는 게 좋아요. 변색이나 균열이 생길 수 있기 때문에 날이 안 좋은 날은 피하기를 권장합니다. 현장으로 가볼까요? 건축 연도가 오래되어 결로 현상이 많은 곳입니다. 완성도 높은 페인트 칠을 위해 기존 벽면의 이물질과 얇고 들뜬 곳을 쇠라나 그라인더로 정리해주고 거친 부분은 사포로 밀어주며 정리해줍니다. 바탕면을 정리하고 나서 페인트 및 퍼티가 뜨지 않게 청소 후 바인더 작업을 해줍니다. 보통 바인더는 외부 시멘트 벽이나 몰타 벽에 사용됩니다. 이것이 바인더라고. 바인더? 수성을 바르기 전에 말은 수성 접착제라고 보면 돼요. 그래야 옛날같이 해놓으면 이렇게 이제 안 일어나잖아. 그때는 수성 접착제라고. 바인더는 콘크리트 몰타면에 강도 보강 등을 부여해주고 표면 강화, 접착 효과를 높여줍니다. 바인더를 사용 시 물과 혼합하면 되는데 컬러는 우윳빛이 돕니다. 건조 시간은 3시간 이상이고 수성 바인더는 1, 2회 정도 도장하시면 됩니다. 바인더를 다 바르셨다면 이것도 페인트? 다음 단계 페인트 같이 생겼죠? 아닌데 아, 너무 생기게 있어가지고 이거를 바르고 그럼 그 위에 바르는 거예요? 네. 보통 빠데라고 많이 부르시죠. 외부형 퍼티로 틈이 파인 곳, 크랙이 가 있는 곳을 메꿔주었습니다. 이 주택은 오래돼서 전체 퍼티 작업을 했는데 반장님께서도 전체 퍼티가 들어가는 곳은 처음이라고 하십니다. 퍼티를 바를 때 면을 만들면서 작업을 해줍니다. 건조는 24시간 이상 충분히 말리시는 게 좋습니다. 본격적으로 페인트 칠에 들어가기 전에 페인트를 바를 면이 매끄러운지 확인하여 헤라나 사포로 한 번 더 다듬어주고 주변을 정리해줍니다. 본격적인 페인트 작업 전 마스킹 테이프와 커버링 테이프로 보양 작업을 합니다. 보양 작업은 페인트가 번지는 것, 정교하면서 깔끔하게 작업을 하기 위해 다른 부분에 페인트가 묻지 않게 보호해주는 것이죠. 테이프를 붙여주시고 손가락으로 꾹꾹 눌러주셔야 해요. 나중에 다시 뜯어야 하니 접착력이 많이 없거든요. 이제 페인트 칠을 시작! 네. 녹슬지 말라고 이거 일주가 그 프라이머 발라놓은 거예요. 네. 철로 된 부분은 녹슬지 않도록 프라이머를 칠하고 살짝 건조한 후 그 위에 페인트를 발라줍니다. 외부형 수성 페인트 도장을 할 때 물과 희석하여 1, 2회 먼저 칠해줍니다. 페인트 하도를 하지 않으면 갈라질 위험이 있으니 참고해주세요. 페인트를 바르고 나니 생각했던 색상과는 차이가 있어 다른 색상으로 교체했어요. 확실히 하도 작업을 잘해주니 색상이 금방 잘 먹는 것 같아요. 바탕면에 따라 2, 3회 정도 페인트 칠을 해줍니다. 페인트를 칠할 때 자국이 생기지 않도록 조심해주세요. 그리고 마스킹 테이프와 커버링 테이프는 페인트가 굳기 전에 떼내야 해요. 굳은 다음에 떼어내면 페인트와 같이 떨어져 나갈 수 있기 때문에 굳기 전에 떼어주세요. 와! 페인트 칠이 끝이 났어요. 느낌이 확 달라졌죠? 이게 정말 그 집이 맞나요? 하는 방법도 알았으니 나중에 기회가 된다면 셀프로도 도전해보고 싶어요. 페인트만으로 이렇게 느낌이 달라지니 룬스님들도 한번 도전해보는 것도 어떨까요?